Tinini simi bad ha mariwi chengwi rwjakkha kotor khwlai corona vaccine rwmung. Tripura hasteo bo kai 17 center o hojak tongmungni bisingtwi chengwi rwjakkha COVID-19 vaccination. O salni vaccine rwmung pandao nogra okra wngwi manjakha hasteni montri okra Biplab Kumar Deb. Kok narwkthani montri okra sakha, tini wngkha laibuma swijaknai sal. Thangnai bisi April talni 6 salmario puila COVID-19 nukjakha Tripura o. A jorani simi doctor, nurse, medical staff, saf sutra khainairok jotono saktharwi samung tangkha. Bad hani soi swi kwrwngrok corona vaccine swnamwi corona ni yakni yoknani lama phugwi rwkha. Abo laibuma swnamjaknai samung. Swkango mask, sanitizer phatarni tubuna nango, tabuk Tripura hasteo no swnamjago hwnwi sakha montri okra. আমাদের কল্পনাও নেই যে স্বদেশী ভাবনা চলে এসেছে। আমাদের বোনেরা এখানে আছে, বড় মাত্রা আশাকর্মী বোনেরা আছে। কোনো মহিলা বোন তৈরি হয়ে বেরোচ্ছে আর মুখটা ঢেকে যাবে, কল্পনা করা যেতে পারে? যদি বাড়ির লোক বলে, আমি যদি বলি আমার স্ত্রীকে, "এই মুখটা ঢেকে যাও", ওকে বলে, "কি, এটা কি মধ্যযুগীয় প্রথা নাকি?" আমার উপরে কেস করে দেবে তিনটা। আজকে কাউকে বলতে হয় না, বরং যখন বলি, "মাস্কটা নিয়ে নাও", খুশি হয় যে আমার প্রতি কেয়ারিং। এই যে পরিবর্তনটা এসছে, আমরা কি করি বাড়িতে? আমাদের স্বভাব কি? আমরা কাকে বেশি ভালোবাসি? যে আমার প্রতি কেয়ারিং, যে আমাকে জিজ্ঞাসা করে, "ভাত খেয়েছেন কি? আপনি ভালো আছেন কি? আপনার শরীরটা ভালো কি? কোনো অসুবিধা তো নেই?" এই কাজটা দুনিয়ার মধ্যে সবচেয়ে বেশি কে করে বলুন তো? কে করে? মা। তাই মাকে সবচেয়ে বেশি ভালোবাসি। আমিও বাবা, আমিও আমার বাড়িতে দেখি, আমার পত্নীও কোনো সামাজিক কাজ করেন, কোনো ব্যাংকের এমপ্লয়ি আছেন, উনিও কাজ করেন, আমিও কাজ করি। আমি নিজেও দেখি ডিফারেন্সটা, যে আমার ছেলে মেয়ে আছে, তাদেরকে কোথায় আছে, স্কুলে গিয়েছে কিনা, আমার চাইতে কমসে কম 100 গুণা বেশি আমার পত্নী হালচাল জিজ্ঞাসা করে। তার জন্য আমাদের স্বভাব, আমরা সবচেয়ে বেশি মাকে ভালোবাসি। তাই আমার সমস্ত ভাই বোনদেরকে, ত্রিপুরাবাসীদেরকে আমি নিবেদন করব, এক তো আমাদের স্বভাবের মধ্যে স্বনির্ভর মানসিকতা তৈরি হয়েছে, আত্মনির্ভর মানসিকতা তৈরি হয়েছে। স্বাভিমানী মানসিকতা তৈরি হয়েছে, সেটাকে জীবনে ধরে রাখা, এটাই ব্যক্তির মধ্যে সাকসেস এনে দেয়। আজকে এত বড় অভিশাপ থেকে আমরা বেরিয়ে আসছি আজকের দিনে। আজকে কত আনন্দের দিন। কত বড় অভিশাপ থেকে আজকে ভারত বেরিয়ে আসছে। হয়ে গেছে, তার জন্য অনেক সময় মনে হয় কিছু যদি তার জন্য অনেক তিতিক্ষা অপেক্ষা থাকে, কিন্তু যখন গোল পোস্টে পৌঁছে যায়, এটা তো এত সোজা ছিল, এটা প্রত্যেকের স্বভাব। কিন্তু আমাদের মনে রাখতে হবে যে এই গোল পোস্টে পৌঁছানোর সময় আমরা কি কি দুর্দিনগুলি দেখেছি, সেটাই মাননীয় প্রধানমন্ত্রী আজকে বলেছেন যে আমরা কত কঠিন পরিস্থিতির মধ্যে দিয়ে আরে ত্রিপুরাতে এমনও তো দিন আপনারা দেখেছেন, নিজের বাড়ি কলকাতা থেকে এসছে, তো পাড়ার লোক নিজের বাড়িতে যেতে দিচ্ছে না, ওনার পজিটিভও নেই। যে 10 দিন, 12 দিন, 14 দিন হোম আইসোলেশনে থাকবে, নিজের বাড়িতে থাকতে দিচ্ছে না যে আপনি পাড়ার মধ্যে ঢুকতে পারবেন না, আপনি বাইরে থেকে এসছেন। পুলিশ লাগাতে হয়েছে, আমাকে ফোন করতে হয়েছে ক্লাবগুলোকে, বলে, "যান আপনারা, আপনার এরিয়ার লোক তো।" সে কোথায় যাবে নিজের বাড়ি ছেড়ে? কার বাড়িতে থাকবে? বলে, "না, ওখানে ভগৎ সিং এ রেখে দিন স্যার।" তো আজকে আমি যে বলছি 35 জন পজিটিভ আছে, তার মধ্যে আমার মনে হয় 30 জনই হোম আইসোলেশনে, তিন বা চারজন হসপিটালে আছে। এক সময় আমি ডেইলি টুইট করতাম, এখন তার প্রয়োজন নেই। কারণ কি, ত্রিপুরার মানুষ সেগুলো মোকাবেলা করা শিখে গেছে। এত বড় মহামারী থেকে আমরা বেরিয়ে এসেছি। আমার শুধু সমস্ত ত্রিপুরাবাসীর প্রতি একটাই বিনম্র নিবেদন থাকবে যে আমরা স্বনির্ভর মানসিকতা যেটা তৈরি করেছি, পরনির্ভরশীলতা থেকে বেরিয়ে এসেছি, সেই জায়গাটা কোনো মতেই না ছাড়া, কোনো মতেই না ছাড়া। ওর কাজ করার মানসিকতা। দেখুন না, ত্রিপুরা প্রায় 10 মাস যাবত কতদিন লকডাউন ছিল, কিন্তু আর্থিকভাবে ত্রিপুরা পিছিয়ে যায়নি। কারণ কি, ওই সময় ত্রিপুরার মানুষ কাজ করা শিখে গেছে, বাড়িতে বসে কাজ করেছে। আমি লকডাউনের সময় একবার বলেছিলাম যে আপনার জীবন পরিচয় লিখে নিন, এই তো সুযোগ পেয়েছেন। আমার কাছে পরবর্তী সময় লোক দেখা যখন হয়েছে বা কেউ ফোনে বলেছে, বলে, "স্যার, আপনি বলেছিলেন যে জীবন পরিচয় লেখার জন্য, নিজের জীবন কাহিনী লেখার জন্য, ভালো কিছু করার জন্য।" অনেকে নিজের জীবন পরিচয় লিখে নিয়েছে, নিজের জীবনের ভালো পলগুলি সেগুলো ইয়াদ করেছে। আমরা আমাদের দুঃখের দিনগুলো অনেক সময় খেয়াল থাকে, উনি আমার সঙ্গে খারাপ ব্যবহার করেছেন, তার জন্য ওকে পছন্দ করি না, কিন্তু উনি কবে আমার সঙ্গে ভালো ব্যবহার করেছেন সেটাও তো মনে করা দরকার। সেগুলো আমাদেরকে একে অপরের সঙ্গে সৌহার্দ্যপূর্ণ মানসিকতা তৈরি করে দেয়। দুনিয়াতে এমন হয় না যে আপনার সঙ্গে প্রত্যেক মানুষ সবসময় খারাপ ব্যবহারই করে, ভালো ব্যবহারও করে, সেগুলোকে মনে রাখা। ওর কাজ বেশি করা। মাননীয় প্রধানমন্ত্রী 4 ঘন্টা ঘুম, বাকি সময় কাজ করেন। যদি মোদি সবার কাছে ভালো লাগে, আমি তো গ্রামে গঞ্জে শহরে সব জায়গায় যাই, সমস্ত মায়েদের কাছে বোনেদের কাছে আমি দেখি মোদি খুব ভালো, মোদি খুব ভালো কাজ করে। যদি মোদি ভালো কাজ করে, মোদি খুব ভালো, তো মোদি যা করে তার অনুকরণ কেন করব না? মোদিজির সবচেয়ে বড় বিষয় হচ্ছে উনি 4 ঘন্টা শুধু ঘুমন, বাকি সময়টা কাজ করেন। আমি কারোর উপরে দোষারোপ করব না, কিন্তু এক সময় এমন মানসিকতা তৈরি করে দেওয়া হয়েছিল, মানে কাজ করা মানে, বেশি কাজ করা মানে সেটা আপনার শরীরের সঙ্গে আপনি অন্যায় করছেন। এমন ভাবে একটা মানসিকতা তৈরি করে দিয়েছে, বেশি কাজ করলে আপনার ব্রেনটা কমে যাবে, বেশি কাজ করলে আপনার হাত ভেঙে যাবে, বেশি লিখলে আপনার হাতের মধ্যে ব্যথা হবে, এইসব মানসিকতা তৈরি করা হয়েছিল। আমি তো বলি, বেশি লিখলে লেখক হয়ে যাবে। আমি যদি শারীরিক পরিশ্রম বেশি করি, তো আমার কোলেস্টেরল কম হয়ে যাবে। O salo montri okra joto frontline workers tei hasteni lukurokno chubachu rwmani bagwi hambai rwkha. Phainai salobo chubachu nangnai hwnwi khakamung rwkha. Cha salni simi hasteo chengwi rwjakha COVID-19 tika rwmung samung bwtang. Phungni simi chongjak joto hangkorni vaccination center o pandani bisingtwi chengwi rwjakha corona vaccination. Kubun hangkor bai baksa South hangkor Sodor Belonia Hospital o pandani bisingtwi chengwi rwjakha tika rwmung. South hangkor tangphang Debopriyo Bardhan, hangkorni tangphang okra Doctor Jagadish Nomo, MLA Arun Chandra Bhowmik khobwi kubun tangphang rok o tika rwmung pandao manjakha. Chati mwchangmani bisingtwi tika rwmung samung bwtang chengwi rwjakha. Puila tika nakha hangkorni tangphang okra Doctor Jagadish Nomo. Puila sanitization, ulo khoroksa khoroksa khwlai paper work, ulo saknai paiwi CoWIN app paiwi paithago vaccination rwjaknai. Vaccination namani ulo soti thamchi romwi lenglawi tongna nangnai. Yagulo sago mungsa swk phano jwngjal wngya hwnkhe nogo thangwi mansinai. Obo haino sakha hangkor tangphang okra tei hangkor tangphang Debopriyo Bardhan. আমাদের ডিস্ট্রিক্ট পঞ্চায়েত বলুন, ব্লক পঞ্চায়েত, গ্রাম পঞ্চায়েতের বিভিন্ন ধরনের যারা মাননীয় জনপ্রতিনিধিবৃন্দ আছেন, ওনারাও আমাদের সাথে ক্লোজলি কাজ করেছেন, মানুষকে বুঝিয়েছেন। আপনারা যারা সাংবাদিক ভাইরা আছেন, আপনারা বিভিন্ন সময় যে ধরনের যে গভর্নমেন্টের যে সমস্ত যে পদক্ষেপ, এটার সম্বন্ধে অ্যাওয়ারনেস জেনারেট করা, সেটাতে আপনারা সাহায্য করেছেন। সবাই মিলে আমরা এই যে করোনা পরিস্থিতি, সেটার মোকাবিলা করতে আমরা সফল হয়েছি। আর আজকে এই গুরুত্বপূর্ণ দিনে যেখানে কোভিড ভ্যাকসিনের ইন্ট্রোডাকশন হচ্ছে, আমাদের এই সেশন সাইটেই আজকে 116 জন কোভিড ভ্যাকসিন পাবেন। তো বিশেষ করে বলতে হয়, যারা এই ভ্যাকসিন আবিষ্কার করেছেন গবেষণা করে, তাদেরকে আমরা অভিনন্দন জানাই। তার সাথে যে রাজ্যের বিভিন্ন স্তরে যারা স্বাস্থ্যকর্মী, বিশেষ করে ফ্রন্টলাইনে থেকে যারা এই করোনা মোকাবিলা করেছেন, তাদেরকে আজকে অসংখ্য অভিনন্দন, ধন্যবাদ। আর যেভাবে আমাদের এই ভ্যাকসিন ইন্ট্রোডাকশনের যে রুল রয়েছে, যে প্রসিজার, সেই প্রসিজার ফলো করে আমরা যারা ফার্স্ট প্রায়োরিটি আছে, তাদেরকে এই ফার্স্ট ফেজে আমরা দিচ্ছি। বিভিন্ন ফেজে সেই ভ্যাকসিনের ইন্ট্রোডাকশন করা হচ্ছে। তো আমরা যে গভর্নমেন্ট গাইডলাইন আছে, সেই গভর্নমেন্ট গাইডলাইন মেনেই আমরা আমাদের এই ডিস্ট্রিক্টে, রাজ্যের বিভিন্ন ডিস্ট্রিক্টের পাশাপাশি আমরাও সেগুলি আমরা পদক্ষেপ গ্রহণ করেছি, যাতে সাকসেসফুলি, সফলভাবে আমরা ভ্যাকসিন সেগুলি দিতে পারি। Kami tumung naithok wngkhe rang thong bai ragwi mankhe se sakni phan bai bachai manna phan raknai. Aboni bagwi bwrwirok sak sak bachai manna nangnai. Bwrwirok agugwi mankhe se hoda rwng swrwngjak tei phan gwnang wngnai. Cha salo Rabindra Shatabarshiki Bhabono Ajibika Gramin Express Yojana tei Mega Credit Camp khlai thani bo obo haino sakha yakchu montri okra Jishnu Debbarma. Bo sakha, sak sak bachajak Bharat tei sak sak bachajak Tripura swnamna hwnkhe bwrwirokno phan kwrak khlaiwi self help group no teibo lakwinani nangnai tei one block one product khlainani bagwi chatugwi tongo haphang hwnwi bo sakha. Self help group ni manwi rokno bahai khe hatio phalwi manai abo hairokni phaiching doro rwui tongo. Kwtal samungo uansugwi tongo haste haphang hwnwi sakha yakchu montri okra Jishnu Debbarma. আজকে জনধন যোজনা মা বোনদের নামে, টয়লেট মা বোনদের নামে, আবাস যোজনা মা বোনদের নামে, উজ্জ্বলা যোজনা মা বোনদের নামে। কারণ আমরা প্রকৃতভাবে বিশ্বাস করি সমাজের অর্ধেক শক্তি বা অর্ধেকেরও বেশি শক্তি মা বোনদের হাতে। তাই আমরা বলি, যদি একটি পরিবারের মাকে আমরা শিক্ষিত করতে পারি, স্বয়ংসম্পন্ন করতে পারি, সুস্থ রাখতে পারি, সেই পরিবার শিক্ষিত, সুন্দর, সুস্থ হবে। সেই লক্ষ্যে এসএইচজি আজকে। আমাদের এমপি বলছিলেন বিগত দিনে এসএইচজি কি অবস্থা ছিল। আজকে এসএইচজি রেকর্ড দেখুন ত্রিপুরা রাজ্যে, এনপিএ কত কম। সারা দেশে আমাদের এখানে এসএইচজি এনপিএ সবচেয়ে কম, সেটা গর্বের বিষয়। তাই আমি গ্রামীণ ব্যাংক আর অন্যান্য ব্যাংকে বলতে পারি যে আপনারা ঋণ দেন। বড় ব্যবসায়ীরা হয়তো এনপিএ হয়ে যায়, কিন্তু আমরা মা বোনরা এনপিএ করি না। তাই ব্যাংকরাও এগিয়ে আসে। আর এনপিএ হয় না কি কারণে? কারণ এসএইচজিগুলি সুস্থ আছে বলে। আজকে 14.23 কোটি টাকা লোন হিসাবে দেওয়া হবে বিভিন্ন ব্যাংক দ্বারা। ওদেরকে অভিনন্দন জানাই এবং ধন্যবাদ জানাই, বিশেষ করে গ্রামীণ ব্যাংকে এবং অন্যান্য ব্যাংকের কাছে অনুরোধ রাখবো, ওরা যেন আরও সক্রিয়ভাবে এসএইচজিকে সাহায্য করে। এবং আমরা দেখতে চাই ত্রিপুরা রাজ্যে প্রত্যেক গ্রামে, প্রত্যেক গ্রামে আমরা দেখতে চাই এসএইচজিগুলি যেন সুন্দরভাবে চলে। তারপরে আমরা বলতে পারবো গ্রামগুলি সুন্দর হয়েছে। এবং সেটাও আমাদের চিন্তাধারা যে আইটেমগুলো বা যে জিনিসগুলো তৈরি করছে এসএইচজিরা, সেটার বাণিজ্যকরণ করা। সেটা যদি আমরা কমার্শিয়ালি করতে পারি, এসএইচজির আরও লাভবান হবে। বিগত বছরের বাজেটে আমাদের অর্থমন্ত্রী বলেছিলেন, Hasteo agibo 48,000 self help group tongo, tabuk tongo 24,981 group. Agio kisa group bank o rang rwliya. Pandao kok narwkthani obo haino sakha MP Protima Bhowmik. Atal Bihari বাজপেয়ীজি, উনি এই সেলফ হেল্প গ্রুপের পরিকল্পনা গ্রহণ করেছিলেন যে ভারতবর্ষের প্রত্যেকটা গ্রামের মহিলাদেরকে আমরা তাদেরকে প্রতি ঘরে আমরা রোজগার দিতে চাই। সে গ্রামীণ অর্থনীতিকে যদি আমরা সুদৃঢ় করতে পারি, গ্রামীণ অর্থনীতিকে যদি শক্তিশালী করতে পারি, তাহলে আমরা শক্তিশালী ভারত আমরা নির্মাণ করতে পারবো। বিরাট আশা আকাঙ্ক্ষা নিয়ে সেটা শুরু করা হয়েছিল। কিন্তু আমাদের রাজ্যে তৎকালীন সময়ে 48,000 self help group তৈরি করা হয়েছে। তৎকালীন সময়ে মহিলাদেরকে সুযোগ দেওয়া হতো না। ছেলেরা বেশি সংখ্যায় সেই সেলফ হেল্প গ্রুপে ছিলেন এবং প্রত্যেকটা self help group তৎকালীন সময়ে ব্যাংক থেকে টাকা নিয়েছে এবং সেলফ হেল্প গ্রুপের যারা president, secretary, treasurer, কোষাধ্যক্ষ, তারা এই টাকাটাকে আত্মসাৎ করেছে, সেলফ হেল্প গ্রুপটাকেও ডিফেম করেছে, ব্যাংককেও আপনার দেউলিয়া করেছে এবং মানুষের যে সংকল্প নিয়ে, যে আশা আকাঙ্ক্ষা নিয়ে মাননীয় প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীজি প্রত্যেকটা গ্রামীণ যুবক যুবতীদেরকে আত্মনির্ভর করার জন্য, সশক্ত করার জন্য, স্বাবলম্বন করার জন্য, আজকের vocal for local করার জন্য যিনি 98-এ স্বপ্ন দেখেছিলেন, কিন্তু আমাদের রাজ্যে সেই স্বপ্নটাকে দলীয়করণ করে ব্যাংককেও নষ্ট করেছে, মানুষের আত্মবিশ্বাসটাকেও তারা নষ্ট করেছে। আজকে নতুন করে আমাদের সরকার আসার পরে এবং টিআরএলএম যখন সেটাকে অ্যাডপ্ট করেছে, ভারতবর্ষের প্রধানমন্ত্রী যখন বলছেন যে গ্রামীণ অর্থনীতিকে সুদৃঢ় করতে গেলে প্রতি ঘরে আমরা রোজগার দিতে চাই এবং এই রোজগার মায়েদের মাধ্যমে, মহিলাদের মাধ্যমে আমরা সুনিশ্চিত করতে চাই, তখন থেকে আজকে টিআরএলএম ত্রিপুরা রাজ্যে নতুন করে 24,981টি self help group আমরা তৈরি করেছি এবং সবগুলি self help group active রয়েছে। সবথেকে বড় যে অ্যাচিভমেন্ট, সেগুলি অ্যাক্টিভ থাকা, সচল থাকা হচ্ছে তার সবচেয়ে বড় অ্যাচিভমেন্ট। সেটা আমাদের TRLM group. O salni pandao self help group ni bwrwirokni yago sak sak basa manani bagwi juda juda bank ni cheque tei malkhungrokni sroni yapharwi rwkha pandao manjaknai nograirok. Je rok insurance khainani bagwi uanajak, boro thangnai, saboni thani thangnai, sabono singkhe kaham kok biti mano eba jora kwrwi habar nogogo thang laisu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sak ba nok ari bono. Nogo tongtwtwi, haba nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lamatwi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngmarokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o mikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002 oblique 8258037592, email number debbarmanoyantara@gmail.com. Je rwngni nangkukmani insurance tabukbo khlaijakyarok tongkho, borok dakti khlai o mikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sakduk tei malkhung, motorcycle akorokni insurance khlai narwkdi. Cha sal phungo Jrainio thanao khopjak Ramchandra Sodor parao tongnai Arun Debbarmani bwsajla Doctor Utpal Debbarma malkhung bai baithangni habo nogo thangmani jorao Kanchanganj Express bai thutaiwi belai sak derakha, tabuk GB saknai nogo saknai rijak. Agartala Jrainio rail station o patimani koktwma manwi patiman thaio thangwi sogwikha police khobwi nukhungni bororok. Doctor Utpal Debbarmani sak belai derajakni bagwi GB saknai nogo horwi rijakha. Agartala GB hospital o kaham kheno sak naimung wngwi tongo hwnwi sakha Doctor Utpal Debbarmani nukhungni bororok. ঘটনা, ডক্টর উৎপল বাড়ি থেকে তার ডিউটিতে যাওয়ার সময় মাঝখানে যে ট্রেনটা, স্টেশনটা যখন পার হইতেছিল, তখন কুয়াশা আসলো আর গাড়ির গ্লাসটাও বন্ধ আসলো। এরপরে দেখছে না, যখন রেল ক্রস, কাঞ্চনজঙ্ঘা এক্সপ্রেস এরকমভাবে যত একদম স্পিডে যায়, তখন বাড়ি দিয়ে গেছে গাড়ি। কোন স্টেশনে হয়েছে এটা? এটা জিরানিয়া রেল স্টেশনে, একটু পশ্চিম দিকে, জাস্ট মুকুমু ব্যাপটিস্ট চার্চের নিয়ারেস্ট। এই সামনে একটা চার্চ আছে, মুকুমু ব্যাপটিস্ট চার্চ, এটার সামনেই ঘটনাটা হয়েছে। এবং এখানে আমরা আরও উল্লেখ করতে পারি যে আগে প্রিভিয়াস ঘটনাও এরকম হয়েছে, অটো এরকম হয়েছে, বোলেরো এরকম হয়েছে, অনেক কিছু এখানে অঘটন হয়েছে। তখন আমরা একই জায়গার মধ্যে? হ্যাঁ, একই জায়গার। তখন আমরা কইছিলাম rail station director যে আপনারা এখানে ওভারব্রিজের ব্যবস্থা করুন, যেহেতু এখানে স্কুলের পোলাপান যায়, এনআইটি লোক যায়, তারপরে এখানে অনেক এই আপনার রেল স্টেশনের এদিকে একটা গোডাউন আছে, গোডাউনের মধ্যে পাথরের যে ব্যবসা করে এখানে যায়, আর তারপরে এখানে যে যারা গাড়ি ব্যবসা করতো, যেমন এই সুজুকি টুজুকি রেল লাইন দিয়ে করে, এদিকে সবচেয়ে এই রুট দিয়ে আসে। তার জন্য আমরা বললাম যে এখানে ইমিডিয়েট একটা আপনারা ওভারব্রিজ করেন। তখন বললো, "ঠিক আছে, আমরা এটা আমরা স্যাংশন করে দিছি, কিন্তু অলরেডি অ্যাকশন হয়ে যাবো গা।" কিন্তু টিল ডেট এখন পর্যন্ত কোনো অ্যাকশন হয় না। কতদিন হয়েছিল এই ঘটনা? জন্য বছর খানেক। এক বছরের মধ্যে এখন হয়েছে? না, স্যাংশন হয়েছে 3-4 বছর আগে। তখন ওনানে ওই যখন অটোটা অ্যাক্সিডেন্ট ছিল, তখনই আমরা রোড ব্লক করছিলাম যে আমরা এখন ইমিডিয়েট আমরা ইয়েতে এখন কি কাজ শুরু হয়েছে? না, কোনো কাজ শুরু হয়েছে না। এখন আমরা চাইছি যাতে অনির্দিষ্টকালের জন্য আমরা একটা ইয়েতে অ্যাপ্লিকেশন দিয়ে হয়েছে স্টেশন ডাইরেক্টর ম্যানেজারকে যে আমরা এতদিনের মধ্যে যদি উইদিন 3 মান্থসের মধ্যে যদি কোনো অ্যাকশন না হয়, তাহলে আমরা অনওয়ার্ডস আমরা রোড ক্লোজ করি আর rail road close করে দিই। এই ডিসিশন আমরা পাবলিক, সব পাবলিক ক্ষেত্রে গেছে গা, এখন 200-250 পাবলিক জমছে, তখন কইছে ঠিক আছে, তারা এই আমরা যখন সময়টা দিছি, এই সময়ের মধ্যে যদি তারা করে, তাহলে আমরা রোড ব্লক করতে হবে। যদি করে, তাহলে তো ভালো। তাইলে যদি না হয়, তাহলে বৃহত্তম আমরা অলরেডি অনওয়ার্ডসের লিগে আমরা রোড ক্লোজ করি। কি নাম ওনার, যে অ্যাক্সিডেন্ট হয়েছে? ডক্টর উৎপল দেববর্মা। কোন হসপিটালে তিনি? আমার ওই আগে জিরানিয়াতে আসলো, এখন ইয়েতে, এই কাঞ্চনমালা পাবলিক হেলথ সেন্টারে আসলো। কিসের ডক্টর? ডক্টর, আয়ুর্বেদিক এমডি। আগে জিরানিয়া হসপিটালে আসলো আর কি। পিছনে রিসেন্টলি রাজস্থান থেকে এমডি করে আসলো আর কি। বাবার নাম কি? বাবার নাম অরুণ দেববর্মা। বাড়ি কোন জায়গায়? বাড়ি রামদুর্গা সদরপাড়া। উনি কি একদম রেল স্টেশনের পশ্চিম সাইডে, কাছে। উনি কি মেরিড? হ্যাঁ, মেরিড। একজন ছেলে আছে, আর তাদের ওয়াইফ এই খুমুলুং হসপিটালে আছে, নার্সের চাকরি। এখন কিরকম অবস্থা আছে? এখন মাথার মধ্যে ইনজুরি হইছে, মাথার মধ্যে ব্লিডিং, সারও ব্লিডিং হইছে, আর এক বোতল বি পজিটিভ ব্লাডটা হইছে, এবং এর মধ্যে ইউরিনের মধ্যে ইনফেকশন হইছে, ইউরিনের মধ্যে যখন হয়েছে ব্লাড হোয়াইট আছে। আর ডাক্তার ইনভেস্টিগেশন করছে যে অনেক ভিতরে ভিতরে শুধু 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 কুতু কুতু ইয়া ব্লিডিং হইতাছে। এই ব্লিডিং এখনো অপারেশন করানো যেত না, এখন মানে মেডিসিন দিয়ে যদি কিওর করানো যায় তাহলে ভালো হইব। আর এখন ইনভেস্টিগেশনে 48 ঘন্টা সময় দিছে আর কি, 48 ঘন্টা পরে তারা আবার বলবো আর কি যে কী কন্ডিশন আছে। ধন্যবাদ। ও ওর বাড়ি থেকে যে, এর বাড়িটা হলো একদম জিরানিয়া রেল স্টেশনের সঙ্গে। সে ডিউটিতে যাইতে আসলো, ঠিক বাড়ির সময় রেল লাইনটা ক্রস করতে গিয়া যেহেতু ঘন কুয়াশা, সে ভাবছে কোনো ট্রেন নাই, হঠাৎ করিয়া একদম ট্রেন বাড়ি দিয়ে সে গাড়ি সহ আর কি। উনি কি গাড়িতে ছিলেন? হ্যাঁ, গাড়িতে উনি নিজে ড্রাইভ করতে আসলেন, যেহেতু ডিউটি যাইতেছেন, হঠাৎ করে তখন দিলাম। এরপরে আমরা তো একটু ওই যে জিরানিয়া মাধববাড়ির দিকে আসলাম, আমরা খবর পাইলাম, সঙ্গে সঙ্গে গেছিলাম, যে খবর নিয়ে শুনলাম জিরানিয়া হসপিটালে নিছে। জিরানিয়া হসপিটাল থেকে আবার শুনলাম মাঝপথে অলরেডি জিবিতে রেফার করছে। আচ্ছা, কোন জায়গায় যাচ্ছিলেন? হ্যাঁ? কোন জায়গাতে যাচ্ছিলেন? ওনার ডিউটি কাঞ্চনমালা সম্ভবত। উনি কি doctor? Doctor, Ayurvedic doctor. কি নাম ওনার? ওনার নাম উৎপল দেববর্মা। বয়স কত? বয়স তো ধরুন, 50 হবে। আচ্ছা, জানা গেছে নি ট্রেনটা কোন দিকে যাচ্ছিল? ট্রেনটা আমরা শুনছি এটা আগরতলা থেকে, মানে কাঞ্চনজঙ্ঘা এক্সপ্রেস, যতটুকু শুনছি আর কি, কাঞ্চনজঙ্ঘা এক্সপ্রেস। কয়টার সময় যে ঘটনা? ঘটনা তো হচ্ছে প্রায় 8টা, যত আমরা যখন খবর পাইছি 8টার মধ্যে। এখন ওনার অবস্থা কিরকম? অবস্থা এমনি তো সব ডাক্তার ভালো দিকে দেখতেছে, ডক্টর রেড্ডি সাহেব দেখলেন, সমস্ত ডাক্তাররা খুব, যতটুকু সম্ভব সবাই ট্রিটমেন্ট করতেছেন, মানে আর্জেন্সি হিসাবে। এখন ট্রিটমেন্ট চলছে ভালো, ট্রিটমেন্ট কোনো নেগলিজেন্সি নাই। সবাই, সব ডাক্তারের, যেহেতু উনি ডাক্তার, সেক্ষেত্রে সব ডাক্তার সহযোগিতা করছে। কি নাম বললেন ওনার? নাম ডক্টর উৎপল দেববর্মা। বয়স কত? বয়স 52 না? হ্যাঁ, 35। 30 তো। বাবার নাম কি? বাবার নাম হইলো অরুণ দেববর্মা। বাড়ি কোন জায়গায়? বাড়ি ওই পশ্চিম বড়জলা পরে যে রামদুর্গা সর্দারপাড়া। আপনার থানা কোনটা? থানা হইলো জিরানিয়া থানা। কিসের ডাক্তার উনি? আয়ুর্বেদিক doctor. Phung asiri siri siyari kolobjakni bagwi obo hai patikha hwnwi sakha nukhungni bororok. Phiya Jirania rail station amchaio CRPF ni brindiyarok kwrwini bagwi agiobo obo hai wainwi waitham patikha hwnwi sakha amchaini lukurok. Singma jorano mosonwi 4 sal January 16 salmarini simi chengwi rwjakha hasteo COVID-19 vaccine rwmung panda. Phungni simino kwrwng kwrwng hangkaro pandani bisingtwi vaccination centero chengwi rwjakha corona vaccination. Agartala haphani o tongma Tripura Medical College o khorok 1000no vaccine rwna kok tongmani tei dagimung rwjakha bad haphani bwkhaktwi, phiya ulo khorok 40no se rwna kok wngsio. Haphani hospital o tika rwmungno twiwi phungni simino doctor rokni simi chengwi nurse khobwi kubun medical staff rok paliya holaiya wnglaijak. Corona vaccination ni bisingtwi bororok corona yakni yogwi mannai, phiya vaccine rwmani ulo mungsa swkda jwngjal wngno wngya, obo hairokno twi khuk khengkha Tripura Medical College ni Super Arindam Dutta. Bo sakha, corona vaccination ni mungsa phano side effect kwrwi. প্রতিষ্ঠানে কিভাবে শুরু হলো? না, আমাদের প্রথম কথা হলো আমাদের প্রতিষ্ঠানে শুরু হয়েছে, আজকেই শুরু হলো। প্রথমে 100 জনের দেওয়ার কথা ছিল, কিন্তু গতকালকে government of India থেকে একটা এসছে, তার 50 জনের একটা লিস্ট আসছে। হ্যাঁ, অ্যাকর্ডিংলি আমরা 50 জনের টিকাকরণের ব্যবস্থা এখন করছি আর কি, চলছে, এখন শুরু হয়ে গেছে অলরেডি। আমাদের তিনজন অলরেডি টিকা নিয়েছেন, এর মধ্যে আমিও একজন আছি। তো এই আর কি। প্রথম কে টিকা নিয়েছেন আপনার এখানে? অভিজিৎ সরকার, ডক্টর অভিজিৎ সরকার, এইচওডি, অর্থোপেডিক্সের এইচওডি উনি, উনি নিয়েছেন। তারপর আমি নিলাম, আবার এখন ডক্টর অভিক চক্রবর্তী নিয়েছেন। চলছে, চলবে। যিনি পোস্ট করেছেন, ওনার নাম? ওনার নাম মিত্রাবালা দেবী, আমাদের স্টাফ নার্স। হ্যাঁ। কি বক্তব্য থাকছে একজন, হ্যাঁ, এই মেডিসিনটা সম্পর্কে সাধারণ মানুষের কাছে? বক্তব্য থাকছে যে একটা ভয় বা ভীতি যেটা আছে সাইড এফেক্ট সম্বন্ধে, ওইটা যে কোনো টিকাতেই হতে পারে, যে কোনো টিকাতে হতে পারে। তবে এফেক্টিভনেস যেটা আর কি, এটা তো ভালোই। কোভিশিল্ড যেটা আমাদের এখানে সাপ্লাই করা হয়েছে, Covishield central government থেকে, যার জন্য আমরা খুবই ধন্যবাদ জানাচ্ছি সেন্ট্রাল গভর্নমেন্টকে। ওটা এফিকেসি আমার মতে এটা যা রিপোর্ট টিপোর্ট দেখেছি, মানে ভালোই এফিকেসি আছে। যদিও ধরুন যারা কোভিডে অলরেডি ভুগে গেছে, একটা মানে মনের মধ্যে একটা ইসে ছিল, কোয়েশ্চেন ছিল হয়তো ওটা কতটুকু এফেক্ট, মানে ভালো হবে ওদের জন্য আর কি। কিন্তু মানে পরে দেখা গেল না, এটা এখন যদি কারোর মানে ধরুন শরীরে অ্যান্টিবডি আছে, কোভিড হয়েছিল, অ্যান্টিবডি আছে, তারপর আমি টিকাটা নিলাম, সেই ক্ষেত্রে ওটা বুস্টার ডোজের মতো কাজ করবে। বুস্টার ডোজের মতো কাজ করবে। তো আশা করি রেজাল্টটা ভালোই হবে। হ্যাঁ, আর আমরা এক্ষুনি নিলাম, এখন না, জাস্ট সময় হয়ে গেছে, অ্যারাউন্ড বেশ কিছুক্ষণ সময় হলো। এখন অবধি কোনো রকম মানে অসুবিধা বোধ করছি না। ব্যথা বা অন্যরকম কোনো কিছু শ্বাসকষ্ট বা যেটা হতে পারে বা যেটা দিয়ে সবার একটা ভীতি আছে আর কি, ওটা হচ্ছে না, মনে হয় না কিছু হবে। আমি জনসাধারণ মানে সবাইকে বলবো, যাদের আমাদের নাগরিক আছেন, সবাইকে বলবো যে চান্স পেলে যখন আপনার সুযোগ আসবে অবশ্যই টিকাটা নিয়ে নেবেন। তাহলে অন্তত কোভিডের মতো ভয়ঙ্কর একটা রোগ থেকে আপনি থাকতে পারবেন, মানে কী বলে, মুক্ত থাকতে পারবেন। তবুও ওটার সাথে সাথে এটাও বলবো, শুধু ভ্যাকসিন নেওয়ার পর আমরা যে আমাদের যে এখন মাস্ক লাগানো, হাত ধোয়া বা হাইজিন মেনটেন করা বা সোশ্যাল ডিস্টেন্সিং, ওগুলো একদম ভুলে গেলে চলবে না, ওগুলোও সাথে সাথে চালিয়ে যেতে হবে। ঠিক আছে? কোভিডের নতুন স্ট্রেন যেটা এখন অবধি ভারতে অ্যারাউন্ড 100টার মতো কেস মানে আইডেন্টিফাই করা গেছে, যেটা ইংল্যান্ড থেকে আমদানি হয়েছে। সৌভাগ্যবশত ত্রিপুরাতে এখনও এটা আইডেন্টিফাই হয়নি। সেজন্য যাই হোক, যদি ওই স্ট্রেনটাতে আবার মানে আমরা মানে আসা শুরু করে এবং বেড়ে যায় কেসগুলি, তখন কিন্তু আবার মানে সর্বনাশ হবে। সেই জন্য এখনও ওই জিনিসটা আমাদের মেনটেন করে চলতে হবে ডেফিনেটলি। Aboni pore haino hai chini sir Sojol Jamatia, Matarbari block president, bono bo boni sinimung rwi, boni aswk bono tongni bagwi bono bo koi jao. Bono tongni bagwi bono bo koi jao. Haino hai chini ei elakani wngwi mangrang chini sir Sarpananda Jamatia no. Boni pore hwnkhe chini Matarbari block ni wngwi president, boni Sojol Jamatia no. Boni pore khe ang kok phinai, hai haino Amarpur block ni wngwi president tei observer Osiram Reang no bo best karwi. Boni pore khe ang hai kok phinai, Amarpur block ni wngwi vice president, borom gwnang Chandra. Boni pore ang hai kok phinai, chini kaisa sisi. Bono ang kok jao. Tipra Motha ayuk lokthung. Tipra Motha ayuk lokthung. Tipra Motha ayuk lokthung. Bubagra ayuk lokthung. Bubagra ayuk lokthung. Bubagra ayuk lokthung. Hambai, kaisa jaga tabuk, chini sala chini. Kire, phiyaba, Chwng poriborton mangnai, bahai khe poriborton, kubui bai khe kubui no mangnai, tatal bai khe tatal no mangnai. Abo chwng sak sak sinani nangnai. Nai nai di norok, kuto sakki rinani thangphuru khe tamni sakki mano, sotto bolibo, mithya bolibo na hinwi sao. Kubui kok sanai tatal kok sai hinwi sao. Phiya ba aro tatal mang se bango. Je asol khuni khainai, asol murder khainai, bo khe arrest wngya. Sadharon borok na. O sarik sal kwchang jorao. Tamni bagwi tini o jaga o kok sanani nangkha, magri phut bwskango. Chwng buchinani nangkha. Tamo buchinai? Salaiya khe chwng buchiya. Ani o boyoso 11 number gari, 10ta chaka bai o sara Tripura no 20 bochor gurikha. O 11 number gari bai guriwi kaisa jaga accident khaikha. Bo jaga o Muradnagar thana Bangladesh ni. Siriya, chini bwrwi se bura rok tamno sa kerang kothoma. Kerang kothoma bai man se sina agi bandiwi muthu twi dulu. Hingkha a bwrwi chwng masa thwi thangmani kerang kothoma kwmai thangkha. Hingkhe chwngbo soron shokti kwrwi a kerang kothoma no twi sanani a laibuma history rokno. Chini o ha kwcharo, omono khe o mwtai bari no tamni hin ha omthai hino, mata bari hino, borok khe chini khe ha kwchar se hino. A ha kwcharo hachik chini bokta rok sai thangkha, chini rajyoni kuno obab kwrwi, jotono sai mano, bahai khe obab kwrwi. Agini aswk kusung kusung raja sai thangmani sompot samni thani chini rajani thani muya bo. Puisa le san dam jwkse agini rang khoksa tamo 1000 taka. Phiyogwi ano tini o jaga o norokni bwskango hamtaiya sitra phano bachaui kok sanani jora rwmani bagwi belai kheno hambai mano. Tamni bagwi chwng tini oswkta kwmakha. Abo chwng uansugwi tabukbo maya kho. Bahai khe ang norokno omono sanai. Sot sot no bujiwi nadi. Salbo thangkha. Chwng je samung khainani thangkha hwnkha hwnkhe je samung bano kaisa training nango, class nango. Chwng je o Kasu Bazar, o Maharani, o Moha, o jagani bumung khe Maharani hinwi Kokborok bai. Tangwi tong, chwng tini o choba khaina nangkha. O choba hinkhe jotoni sai kotor. Chini bwskango chini tamo tong, chini identity kwmai khana. Maharani ni kaisa Kasu Bazaro tini oro jaga o phai manjak khenai Tipra Mothani central level ni chini borom gwnang Sir Soron Debbarma tai Santir Bazar ni wngwi block president wngwi manjak khenai Horendra Mothani twi phangwi borom gwnang Sojol Jamatia no bono belai. Ekmatro chini bubagra thangwi ma naima bai, bini gosimung bai, tini Sujra Debbarma resettlement rinai hinwi 35 lokho riyang rokno tabuk Sujra Debbarma gosijakha. Bai khe sabo gosikha, chini bubagrano. Dorkar nangkhe ani pocket ni rang rokno pai norokno oro tongnai hinwi chini bubagra gosima bai tabuk Sujra Debbarma resettlement rinai hinwi tonijakha. Tipra Mothani okra joto tai joto phainai oro manjaknai takhuk tai bukhuksong tai sukrubwi norokno jotoni thani salangkha. Belai bono ang khani hambai ma yapharo. Naidi, chwng chini laibuma, agini chini habagra kwbangma tongnairokni muitu maya phano tabuk twrwk twrwk khe muitu manmani kok ta. Bo ADC o EM bo wngkha, ang bai belai gonisto Subodayal Jamatia. Tai yang Omorpurni ayang Chelagaon sohor bebakno Birganj area ni Johor Saha, tai Malbasa Nutun Bazar. Ayok lotho, ayok lotho. Bubagra ayok lotho. 24 salmario Delhi Home Ministry ni bwkhaktwi dagimung rwjakha kangbrwi swilaio. O kangbrwi swilaio swijak tongo umor 14 ni sakarokno tika rwi mannai. Puila dose namani ulo ulnwi dose nani nango, phiya puila dose namani ulo tumung allergy nukjakha hwnkhe ulnwi dose nana phuru khe doctor bai kok sana nangnai. Ok twijak tei abuktwi charwi tongnai bumani bagwi tabuk tika rwnani kok chapjakya khun Central sakham tang bedekni bwkhaktwi. Ok twijak da twijakya obotwi chongwi maya bwrwirokno bo tika rwi maya khun. Thwi bwthap wngo obo hai swkang sawi manwi tongkhe tika nanani swkang doctor ni consult nana nangnai. Neurocardiac jwngjal gwnangrok o tika nai manya, HIV bemar manjak eba immunity kisarokni sagobo o tika rwjakglak. Tika rwmungno twi tong kosong lukurok thanio sawi mankha, borok tabukni haphang tei central haphangno hambai rwui kok saka. Corona vaccine nakhe coronani yakni yogwi manai abo belaino kaham kok. Abono karwi magwnang kwrwi lukurokno o tika rwkhe teibo hamnai hwnwi saka auto malkhung tei rickshaw sonairok. এই তো এটা ওষুধটা, মেডিসিনটা আইলে ভালো হইব সবের লাগা, গরিবের লাগা সাহায্য হইব যদি আর্থিক সাহায্য করে সরকারে। সরকারে হ্যাঁ, কিভাবে যদি করে গরিবের লাগা সবচেয়ে ভালো হইব। আর যদি টাকার সমস্যা থাকে তাহলে তো গরিব বাঁচত না। এটার লাগা সরকারে যদি সাহায্য করে। ভ্যাকসিন আইছে, মানে আমরা তো আগে তো বাইরে পারতাম না রাস্তাঘাটে, করোনা লাগিয়া। মাস, 6 মাস ধইরা। আমি চিন্তা করে সরকারে আমার ভ্যাকসিন বাইর করছে, যাতে সরকার যেন জনগণ যেন গরিব মানুষ যেন ভ্যাকসিন দেয় বিনামূল্যে, খুবই ভালো হবে সরকার, সবার প্রতি ভালো হবে। তো আমরা তো বুঝছেন, আমরা তো টমটম চালাই, যে আমরা কোভিড ভ্যাকসিনের যে সময় আমরা করোনা আসলো, আমরা তো মানে একদম ইনকাম, রাস্তাঘাটে বাইরেতে পারতাম না, আশেপাশের রাস্তাগুলিতে আমরা ই করতাম, গাড়ি চালাতে পারতাম না। অতিরিক্ত গাড়ি থাকতো, মানে 100 টাকা করতে কষ্ট হইতো। মানে আশেপাশের রুট, শহরে তো না আসতে পারতাম না। এই সময় 100 টাকার মতন মানে রুজি, মানে ইনকাম হইতো। তো এখন মোটামুটি দিন দিন আমরা বুঝতে পারতেছি যে এই কোভিড-19-এর প্রকোপটা দিন দিন কমতেছে। হ্যাঁ, কমার পর সবাই দিয়ে রাস্তাঘাটে বাইরতেছে, এরকম করে চলাফেরা সবাই শুরু করে দিচ্ছে আগের মতো। এটা এরকম তো দেখতেছি। আর মাস্কও লাগাই, আমি তো কন্টিনিউ মাস্ক লাগাই। তো এরপরও কিছু কিছু লোক তো এমনি দেখা যায় মাস্ক লাগায় না। তা আমরা লাগাই, নিজের একটা নিজের পার্সোনাল ব্যাপার, নিজে যদি ভালো থাকতে পারি এই চিন্তাধারা করে নিজে মাস্ক লাগাই, ঠিক আছে? সবাই লাগায় না, কিছু কিছু লোক দেখা যায়। তো এরপরও দিন দিন এইভাবে চলতে চলতে দেখা যায় কেউ মাস্কই লাগায় না, এরকম দেখা যায়। তো মানে দিন দিন শুনতেছি, আজকে আপনি বললেন যে কোভিড-19 বাইরে হয়ে গেছে, হ্যাঁ, ভ্যাকসিন বাইরে হয়ে গেছে, হ্যাঁ। তো এখন তো আরও আমরা মনে একটা সাহস পাইছি যে এখন আমরা একটা জুড়াইছি, মানে আর এই দিন অনেক একটা চেঞ্জ হয়ে গেছে, করোনা চিন্তাটা মানে আর মাথা তো আগের মতো না, তো মানে আতঙ্ক সৃষ্টি করে না আর কি। এখন একটু মনটা তো ভালো লাগে যে সবাই দিন দিন করোনার ইয়েটা কমতেছে আস্তে আস্তে। এখন আপনার কথা শুনে খুব ভালো লাগতেছে, দিন দিন করোনার ইয়েটা কমতেছে। সবাই ভালো থাকো, আমরাও ভালো চাই, সবাইকে সুন্দরভাবে চলুক, এই জিনিসটা চাই। তো মনে করি ভ্যাকসিন গরিব মানুষের তো সবাই পারতো না, যে বেশি টাকা হইলে পারতো না বুঝে, সরকার যাতে সুযোগ সুবিধা দেখ, সবাই যাতে এই ভ্যাকসিনটা পাওয়া যায়, বড় লোক হোক, গরিব হোক, সবাই পাওয়া যায়, মানুষ সবাই পাইতে চায়, আমি চাই। তো তাই সবাই ভালো চলুক, সবাই করোনা মুক্ত থাকুক, এটাই চাই আমার কাছে। Agartala Agulio sikok akarmani jak nanglaijak, salbarya sikok haplamani. Haiphano police ni yago tangwi romjakya sikokrok sumung lukurokni. Cha salo bike khokjakmani kaisa mamla kwlaikha Srinagar thanao. Mamla rwkha Anandanagar 2 number ward o tongnai Milton Rai. Bo sakha, pha sal horni dam 12 o British Grill doga berwi bini thumani phung aywi nukha bike kwrwikha tei gate phiyokjak. Barendao tongjak TR01AF 8563 number ni Pulsar bike kwrwikha. Bahai khe khokjakha sawi manya. Agartala Agulio sikok habwi khogwi tongwibo police romwi manya. Bike khokjakmano twi Srinagar thanao mamla khlaijakha, phiya abo twi khokjakmani mamlano twi Srinagar thanao mamla kwlaibo police romwi manya. 11:30 পর্যন্ত আমি সজাগ আসলাম। রাতে টিভি সিরিয়াল দেখিয়া, তো খাওয়া দাওয়া করে যখন 12টা ঘুমাইছি, সময় গেট তালা তোলা দিছি, গাড়ি সব আছে। ভোর তো 4টার সময় আমি যে উঠছি, উঠে সেটা ফুল পাড়তাম গেছি। ফুল পাড়ানোর আগে আগে গেটের সামনে আইছি, গেটটা খুলুম, লাইট জ্বালাইছি, উমা, দিয়ে দিয়ে ফইলই গেট খোলা। আরে গেট খোলা দিয়ে চাই বাইক নাই, বাইক নাই, বাইক নাই, ছেলেরে ডাক দিলাম, "বাবু তোর বাইক নাই, বাইক নাই," ছেলে এত লাফ দিয়ে উঠছে, উঠে আসছিল, দেখো, "ও মা, বাবু, বাইক নাই," হ্যাঁ, এবার দিয়ে হাসা দেখি বাইক নাই, ওই রড একটা, এই 16 রড, রডটা দিয়ে সেটা মনে হয় তালাটা খুলছে। আর তালাটা টেবিলের ভিতরে আছে তালাটা। কি বাইক আছিল আপনার? এটা পালসার 125। 125। তো পুলিশে টহলদারি থাকেনি আপনাদের এই রুটের মধ্যে? হ্যাঁ, যায়, পুলিশে তো রাত্রে যায়, আর তো গাড়ি দেওয়া যায়, আয়, ছাড়ছে। আর তো কোনো না। কিন্তু গেটটা তো সকালবেলা প্রায় মানুষ দেখছে, গেটটা যেন খোলা। এই টাইমে দেয়া, কয়েকজন মানে যদি কল করতে পারতো বা দেখতে পারতো বললাম, যারা সকালে বলেন গাড়ি ড্রাইভার ড্রাইভার গুলো আমরা যায়। ভাবতো তোমরা খুলছো এমন। হ্যাঁ, খোলা, হ্যাঁ। প্রায় সময় তো মনে করে আমরা সকালে ফুল বাড়ি দেখে। তোমরা গাড়ি রোগা। ওই এর এই ভাইবা মনে হয় কেউ ডাক দিছে, নাহলে আমরা উপরে দুই একজন লোক খোলা বানায়, সকালবেলা প্রায় সময় আমি ঘুমোতে উঠার আগে দিয়ে হেরা আমার গেটের সামনে। হ্যাঁ, গেটের সামনে দিয়ে হেরা, দিয়ে সবসময় দেয় বইয়ে থাকে। লেবার। লেবার আমি খুলি। তুই দিন থেকে আজকে আমি সকালবেলা খুলছি। উমা, গেট খুলতাম, এই যে গেট খোলা না, আগে ওই যে গেট পুরা খোলা। এই অবস্থা, নাই, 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 এমনি কোনো সন্দেহমূলক কারো নাম দাম দেওয়া হয়েছে নি? না, এমনি কোনো সন্দেহমূলক কেউ নাম দাম পুলিশ কি কইছে? হ্যাঁ? পুলিশ কি কইছে আপনার? পুলিশ কিন্তু কোনো এমনি কিছু কইছে না, গেলাম, গিয়ে সে রাত্রে রাত্রে সব ভোরবেলা গেলাম, সে চুরি চুরি দিকে ওই, তারপরে বাপুর দিয়ে গেলাম, জিডি এন্ট্রি করে আইলাম। এই একটু আগে আইছি গাড়ি। তারপর তো কইছে, সবাই আইছে, 7টার সময় কইছে আইবো। দেখি কে গেছে। দেখি কে যাওয়ার পরে কইছে, "এখন ঠিক আছে, আপনি 10টা সাড়ে 10টার সময় যাইন।" গেছি। Yang o salono Ramnagar amchaini Goinaganthi phalnogo sikokrok habwi khogwi twlangkha rangchak tei rukphaini Goinaganthi. Phalnok phang phungo phalnok phiyogwi nukphaikha manwi khwnwirok ubrum jabrum khwlaijak. Khogwi twlangjakha kwbang rang morokni rangchak tei rukphaini manwi khwnwi. Khokjakmani police no koktwma horkhe patima thaio police phaiwi chiri naiphaikha, phiya sikokrokni hadulni phano nukrwgwi manliya police. Patimano twi Goinaganthi phalnok phang sakha. আমরা তো অ্যাকচুয়ালি টাইমটা কইতে পারতাছি না কয়টায়, তবে মনে হয় ভোর রাত্রির দিকে হইব ঘটনাটা। তো আমরা তো জানি না কেউ, এখান থেকে আরেকজন আমরা পাশের দোকানদার ফোন করা হয়েছে আমরা যে শাটার ভাঙ্গা, আমরা আইয়া দেখলাম যে শাটার ভাঙ্গা, তারপরে আমরা পুলিশকে ফোন করলাম, আপনারাও খবর দিলাম, আপনারা আইয়া দেখলেন, যা দেখলেন তো দেখলেন। আর এইভাবে চলতে থাকলে এত জনবহুল একটা রাস্তার মধ্যে যদি এইভাবে চলতে থাকে, তাহলে তো মানুষ গলির ভিতরে কেমনে থাকবো, এটা আমার বোধগম্য না ব্যাপার। এটা এখন পুলিশে কইতে পারবো কি হয়েছে, কি না হয়েছে। সিসি ক্যামেরা আছে? সিসি ক্যামেরা তো ওই তো আমার 100 মিটারের মধ্যে সিসি ক্যামেরা আছে, শঙ্কর চৌমুহনী, যেটা সংহতি ক্লাবের লগে। প্রায় 500 গ্রাম রূপার মাল নিয়ে গেছে গা। এই আর কি অবস্থা। আনুমানিক কত টাকার জিনিস নিয়ে গেছে? আনুমানিক প্রায় 1.5 ভরি, 1.5 ভরি, প্রায় 1.5 লক্ষ টাকার মাল নিয়েছে। কোন সময় এসে দেখছেন? আমি কিছুক্ষণ আগে ফোন করছে আমারে। আমি আইতে আজকে দেরি হইব, এই স্নান টান করতেছি, এমন সময় আমার ফোন গেছে যে আমার শাটার ভাঙা। আপনার নাম? আমার নাম বিষ্ণুপদ বণিক। বাড়ি? বাড়ি রামনগর 2 নম্বর। Srinagar thana police choyawi naikani kwrak khlaiwi tongwibo bahai khe khogwi mankha swngmung lukurokni khao. Khokjakmani Srinagar thana mamla rwjak phano police romwi de mano manglak phainai salo abono nukjaknai. Naharmungo sogwiyasak jora ta bwthakdi. Naharmungo sogwina hwnkhe hard work tei discipline twi tongna nangnai. Belonia Satmura o tongma The New Star Club ni building nok phiyok thani obo haino sakha Padma Shri sokat manjak Dipa Karmakar. Pandao bono karwi manjakha Dronacharya Bisweswari Nandi, Hangkor Tangphang Debopriya Bardhan, Bwkhakste Tangphang Manik Lal Das, MLA Arun Chandra Bhowmik, kwcham MLA Dilip Chaudhary, Belonia Pura Porishod ni kwcham Chairman Dipankar Sen no khobwi kubunrok. অনুষ্ঠান মঞ্চে এসে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি। তোমার কি করতে ভালো লাগে, as a sports, education, এবং যার যেটা ভালো লাগে সেটা করো। কারণ আমিও আমার কোচকে এতটাই বিরক্ত করি ট্রেনিংয়ে গিয়ে, এবং সত্যি আজকে আমি যেখানে শুধু ওনার কারণে, কারণ স্যার ম্যাডাম যদি আমার পাশে এইভাবে হার্ডওয়ার্ক না করতো, তাহলে হয়তো আজকে আমি এই জায়গাতে পৌঁছতে পারতাম না, কারণ আগরতলা টু রিওর জার্নি এতটা সোজা ছিল না। তো আমি আবারও সবাইকে বলবো, হার্ড ওয়ার্ক করো এবং ডিসিপ্লিনে থাকো। সত্যি তোমরা তোমাদের লক্ষ্যে পৌঁছতে পারবে। আবারও সকল বিলোনিয়াবাসীর সকল সদস্যদের আমার আন্তরিক অনেক অনেক শুভেচ্ছা রইল। ভালো থাকেন, সুস্থ থাকবেন। Cha salo Amra Bangla Sodor Habar nogo kokthumani kuthumung ringkha Amra Bangali Motha. Kokthumani kuthumungni bisingtwi Damsara-o Liton Debnath khokjakmani tei bwtharjakmano twi bwtharnai Sangamoni Reang khubui kubunrokno kwrak majra rwnani sanmung tisakha. Litonni nukhungo khoroksano sebuk ma rwnai tei 20 lakh rang ma rwnai. Litonni nukhungo nai mwthang kwrakni bagwi TSR camp ma rwnai, obo hairok khobwi kaiba sanmungno twi kokthumani kuthumung ringkha Amra Bangali. আমাদের বিশ্বাস, আমাদের যেটা হিসাব আর কি, যে প্রশাসন মানে এখানে তদন্তের ক্ষেত্রে বা কি বলবো, তাকে লিটন নাথের উদ্ধারের ক্ষেত্রে কোথাও কোনো ফাঁক রয়ে গেছে, ফাঁক রয়ে গেছে। আর নইলে সে উদ্ধার হয়ে যেত। আর জন্যে তার জীবন গেল, আজকে তার পরিবারটা ধ্বংস। তো এই যে ঘটনা, এই ঘটনার প্রেক্ষিতে এখন আমরা দেখতে চাই গভর্নমেন্ট কি পদক্ষেপ দেয়। এটা আমার অতীত অভিজ্ঞতা আমাদেরকে বলে যে যারা উগ্রবাদী কাজে যুক্ত, তারা যদি গভর্নমেন্টের কাছে এসে মানে সারেন্ডার অতীতে আমরা দেখেছি করেছে, তাদেরকে চাকরি, লুন্ডুল, সরকারি পদ পাইয়ে দেওয়া হয়েছে, ইত্যাদি ইত্যাদি করা হয়েছে, রাজনৈতিক দলের কর্মী করা হয়েছে। এইবার কি পদক্ষেপ দেয় আমরা দেখব, রাজ্যবাসী দেখবে। আমরা এইবার বলতে চাই, যদি এইবার, যেহেতু সে নিজেই স্বীকার করেছে সাঙ্গামণি রিয়াং যে এই ঘটনার সঙ্গে যুক্ত এবং তার সঙ্গে আরও অনেকে যুক্ত, তার বিরুদ্ধে যদি ভারতীয় যে আইন, ইন্ডিয়ান যে পেনাল কোড অনুযায়ী যদি উপযুক্ত ব্যবস্থা না নেওয়া হয়, উপযুক্ত শাস্তির বিধান না করা হয়, তাইলে কিন্তু আমরা এটা কোনোভাবেই মেনে নেব না, এই রাজ্যবাসীও মেনে নেবে না। তাই আমরা দাবি করছি যে 1 নম্বর, এই সাঙ্গামণি রিয়াং সহ যারা এই লিটন অপহরণ কাণ্ড এবং তাকে হত্যাকাণ্ডের সঙ্গে যুক্ত, তাদেরকে মানে গ্রেপ্তার করে, সবাইকে গ্রেপ্তার করে অবিলম্বে আইন অনুযায়ী তাদের শাস্তি, দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করা হোক। 2 নম্বর দাবি হচ্ছে আমাদের যে এই যে লিটন নাথ এখন মানে তাকে হত্যা করা হয়েছে, এই পরিবারে উনিই ছিলেন উপার্জনক্ষম, তার পরিবারে তার স্ত্রী এবং অন্য বাচ্চা কাচ্চা সহ চারজন মানুষ রয়েছে নাবালক, এরা বাঁচবে কি করে? এদের বাঁচার জন্যে আমাদের দাবি এককালীন 20 লক্ষ টাকা দিতে হবে ফ্যামিলিকে, সেই সঙ্গে পরিবারের একজনকে, লিটন নাথের ওয়াইফ যে এখন আছে, তাকে একটা সরকারি চাকরির ব্যবস্থা অবিলম্বে করতে হবে। 3 নম্বর দাবি হচ্ছে, আজকে এই লিটন নাথের পরিবার কিন্তু এখন মানে কি বলবো, সম্পূর্ণ নিরাপত্তাহীন। হ্যাঁ, কাজে তার পরিবারের নিরাপত্তা দিতে হবে। এবং সেই সঙ্গে আজকে কাঞ্চনপুর এলাকায় আজকে দীর্ঘদিন ধরে এই যে রিয়াং শরণার্থী পুনর্বাসনকে কেন্দ্র করে যে অবস্থাটা চলছে, তাদের আক্রমণে অনেক পরিবার বাস্তুচ্যুত হয়ে এখনও শরণার্থী হিসেবে আছে এবং প্রত্যন্ত অঞ্চল নিরাপত্তাহীন। আজকে এডিসি নির্বাচনকে কেন্দ্র করে আরও বৈরী তৎপরতা মানে বাড়বে, যা আমরা বুঝতে পারছি, পত্রপত্রিকায় খবর বেরিয়েছে যেটা, যে অনেকগুলি গ্রুপ ত্রিপুরাতে এসে অলরেডি আশ্রয় নিয়েছে। কাজেই সামগ্রিক বিচারে এখন প্রত্যন্ত অঞ্চলে সবাই নিরাপত্তাহীন, সবাই নিরাপত্তার জন্য অবিলম্বে টিএসআর ক্যাম্প বা অন্য কোনো নিরাপত্তা বাহিনী অবিলম্বে নিয়োগ করতে হবে, আর নাহলে পরিস্থিতি দ্রুত অবনতি হবে। 4 নম্বর দাবি হচ্ছে, এই মানে ঘটনার কারণে আজকে কাঞ্চনপুর এলাকায় যেমন রিয়াং শরণার্থীকে কেন্দ্র করে অনেক বাঙালি পরিবার নতুন করে উদ্বাস্তু হয়েছে এবং এই অপহরণ কাণ্ডকে কেন্দ্র করে নতুন করে আবার অনেকে বাড়িঘর ছাড়ছে বা আগামী দিনে ছাড়বে। তো যারা অলরেডি শরণার্থী হয়ে গেছে, এর মধ্যে বিভিন্ন জায়গাতে আশ্রয় নিয়ে আছে, সরকারের কোনো নজর তাদের প্রতি নেই। আমরা খোঁজ রাখছি, আপনাদের কাছে খবর আছে। তো তাদেরকে উপযুক্ত ক্ষতিপূরণ দেওয়া হোক এবং যাতে নিজেদের বাড়ি ঘরে আবার গিয়ে মানে থাকতে পারে, এই পরিবেশ তৈরি করা হোক। 5 নম্বর দাবি হচ্ছে, এই যে রিয়াং শরণার্থী ইস্যুকে কেন্দ্র করে আজকে পানিসাগরে যে গণতান্ত্রিক মুভমেন্টটা চলছিল, তার উপর পুলিশি গুলিতে শ্রীকান্ত দাস মারা যান, তারপর হরেকৃষ্ণ দাসের পা কেটে ফেলতে হয়, সেই সঙ্গে আরও 22-23 জন মারাত্মকভাবে আহত হয়েছে। আজকে তাদের ক্ষতিপূরণ সবাই কিন্তু এখনো পায়নি। 2 নম্বর হচ্ছে, এই ঘটনায় যারা যুক্ত, তাদেরকে খুঁজে বের করার জন্য আমাদের দাবি ছিল বিচার বিভাগীয় তদন্ত কমিশন করে দোষীদের চিহ্নিত করা হোক। আজ পর্যন্ত সেই স্টেপও দেওয়া হয়নি। অথচ আমরা দেখতে পাচ্ছি কি, যে এই যে একজন, এই ঘটনার প্রতিক্রিয়ায় একজন জনজাতি অংশের ভাই মারা গিয়েছিল, এটাও দুঃখজনক নিশ্চয়ই। তাকে কেন্দ্র করে দেখা গেল কি, একজন ঘটনার সঙ্গে যুক্ত কিনা পরে প্রমাণ হবে, নির্দোষ মানুষকে এনে, ধরে এনে তাকে পুলিশ কাস্টডিতে রেখে দেওয়া হচ্ছে, নির্যাতন করা হচ্ছে। তাহলে পাশাপাশি লক্ষ্যটা করুন, ওদের বিমাতৃসুলভ আচরণ, তোষণ নীতি কিভাবে চলছে। পাশাপাশি এই কয়দিন আরও দুজন বাঙালি এই কাঞ্চনপুর এলাকাতে মারা গেছে, কিন্তু ধরে নিয়ে মেরে ফেলেছে। এবং এটাও বেরিয়ে গেছে যে মানে ওই এলাকার রিয়াংরা বা উগ্রবাদীরা এটার সঙ্গে যুক্ত ছিল। এদের বিরুদ্ধে কি স্টেপ গভর্নমেন্টের, এরকম কোনো স্টেপ দেখছি না। এই সব কিছুর ব্যাপারে আমরা চাই, যারাই এই অপরাধের সঙ্গে যুক্ত, তাদের বিরুদ্ধে যেন উপযুক্ত শাস্তির ব্যবস্থা করা হয়। যদি তা না করা হয়, মানুষের ধৈর্যের একটা সীমা আছে। কিন্তু আমরা কাঞ্চনপুর এলাকার মানুষ বা ত্রিপুরার মানুষ, আমরা যারা বাঙালিরা আছি, এই নির্যাতন আর এইভাবে সহ্য করার মতো না। তাই আমরা সরকারকে হুঁশিয়ারি দিতে চাই, আমরা তাদের কাছে আবেদন রাখতে চাই, ত্রিপুরার শান্তি যদি রক্ষা করতে হয়, বাঙালির উপর এই যে আঘাত পরপর নেমে আসছে, এইটা বন্ধ করা হোক অবিলম্বে। যারা দোষী, তাদের বিরুদ্ধে আইনত ব্যবস্থা নেওয়া হোক। আর নইলে কিন্তু আমরা ত্রিপুরার মানুষকে নিয়ে তীব্র থেকে তীব্রতর আন্দোলন সারা রাজ্যে আমরা গড়ে তুলব। Tipra Mothani khoroksa sengkrak takhuk Ranjan Debbarma kwthang tongsak Tipra Mothani sengkrak wngwi Bubagrani naharmung uansukmungrokno pirwi samung tanglangkha. Kami Tulasikor RD Block, Rajnagar, Badla kami. January talni thangnai 6 salni mario langmani buduk chowi swngcharno yakarlangkha. Bo thwima bai nukhungo hik sajwk sajla jotono sakha khamlaijak. Bini paithakni pandao Ashram Bari Tipra Mothani wngwi chubalaikha tei dophani maya gwnang lukurokno mansak chubana kok kwcharkha Ranjan Debbarmani bihik tei Tipra Mothani adongrok. Puilano tamhinani, chwng khadugo chini takhuk khoroksa chwng bai samung tangnai bo puila jephru Bubagra Tipra Motha songchao. O songchamani hoiteno bo chwngno logi ri tongo, chwng pal kheno samung khlaio. Hwnkhe tini bo chwngno yakarwi mo swngcharni thang paikha, hwnkhe chwng emne je chukya, chwng bo chwng kaisa NGO, chwng kunu government ya, haiphano chwng tini bini paithak pandao chwng chini Tipra Mothani wngwi je mansak chuba phaikha, hwnkhe aboni logi phai sophaikha chini takhuk okra song Agartala ni. Borok bo phai, borok phai chuba phaikha. Hwnkhe abono Tripura hasteni joto maya gwnang rokno koinai NGO wngthun, party wngthun, borok mo hai family rokno chubai mankha belai khe chanai hai se. Proti anugotto twiwi, hwnkhe bo samung khai tongma bisingo bo beramwi thwijakha. Hwnkhe bini sajla khoroksa tongo, sajwk khoroksa class 10 o. Hwnkhe borokni eko nok nukhung to oro chwng jotono tabuk oro jara Tripura Motha sar Tripura ni thani ang koinai. Teibo phai chuba phaibaidi, tei ang obono chwng news media tei jodi focus khai mankha to ang koinai. Hwnkhe boni bwsarok khoroksa 6 o, khoroksa 10 o pori tongo. Eko taka bihirok. Hwnkhe chwng oro local plus chwng Agartala ni khoroknwi phaikha. Hwnkhe chwng oro bongno tobo thampui wngkhani bagwi thunani sa nangnai o cherai khwnarokni bagwi uansugwi kombol rwkha kangnwi, hwnkhe tei gunda kangsa rwkha tei chwng cash thumlaiwi tabuk swk jora 5000 ri mankha. Chwng teibo bwskango aro local ni takhuk bukhukno bo ang koinai, borokni o je class 10 bai class 6 porinairokno chwng bahai khe continue borok hostel o porinani tamo tamo boni khoros nang jorao bosoro waisa ani dress rok nango. A somoi rok bo chwng Tripura Motha local ni thani bo ang koinai tei ang baithang bo personality je ba personally babe je mamani chubanai tei chini uncle Bimol bo bo yango je naikolwi tongjakmani agini simino bo to chubao no chubao. Hwnkhe bwskango sraddho tini sombaro, sombar dino tei English bai khe romdi tini to 16, 17, 18. 18 tarikgo bini sraddho wngnai. Hwnkhe ang koyo sara Tripura ni jara chini Tipra Motha ni wngwi tongnai rok bo abo simiya, chwng baithang chini Tiprasa rokno hamjagwi tongnai rokno o nukhungno bo chwng pal khe nai phina bagwi ang koyo. Aswknani kok le, hwnkhe tabuk chwng chini je bukhuk ba muktwi kalainani no sai kwmajakma ba, chwngbo tam khainai borok to jotono salsa achai khai to bobo ma thangnaino chwng jotono obo ekino lama hai phano bo swkang thangkha ba, hwnkhe chwngbo nini kha khamdaino, chini bo kha khamlaijakno, ahai phano chwng uansugo bini samung rok kaham khai pai manthun, hwnkhe norok jahate kaham kwrwng khai bini bwskango je chini social ni ritual samung, orthat Bangla khe sraddho, hwnkhe Kokborok khe to bujonno hwno, hwnkhe bujonno khe kaham kwrwng khai manthun, abo wngthun ang Ishwar ni thani dei jao aswkno hambai. Joto jagano kisa speed ni. Bwskang se kisa. Energy kom wngwi tong kok se. Hwnkhe tini chini Tipra Mothani takhuk Ranjan bo o swngcharno yakarwi thangmani ulo chwng Tipra Mothani wngwi bini condolence service khainani bagwi chwng tini oro bono chubanani phailaikha tei. Tipra Mothani borok rok tini ani bwsai thwi thangma yagulo ano chubachu rw phaikha. Tei bo ani kwbangma tongphu ani bipod ani bwsa. Ani bwsa mani nang tamo pori rwnani. Ani bwsa nang tamo chari thwnani. Norokno ano khairokgo ma chubachu rw. Je rok insurance khainani bagwi uanajak, borok thangnai, saboni thani thangnai, sabono swngkhe kaham kok biti mano eba jora kwrwi habar nokrogo thang lachu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok ariono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o mikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002 oblique 8258037592, email number debbarmanoyantara@gmail.com. Je rwngni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o mikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sakduk tei malkhung, motorcycle akorokni insurance khlai narwkdi. Je rok insurance khainani bagwi uanajak, borok thangnai, saboni thani thangnai, sabono swngkhe kaham kok biti mano eba jora kwrwi habar nokrogo thang lachu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok ariono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o mikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002 oblique 825803 37592. Email number debbarmanayantara@gmail.com. Je rokni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o nikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sak tuk tei malkhung, motorcycle akorokni insurance khlai narwkdi.